సంవత్సరాలు అవుతుంది. సంక్షేమ పాలన ఇస్తా అంటున్నారు, ఇది అమలు జరుగుతుందా? సంక్షేమ పదాలు అంటే అన్ని రేట్లుగా ఉన్నాయండి. ఆ రేట్లు ఉంటుంది. అప్పుడు ప్రభుత్వానికి ఇప్పుడు వదిలిన చాలా తేడా ఉంది. చాలా తేడా ఉంది. ఏ ప్రభుత్వం బాగుంది అనుకుంటున్నారు మీరు? నాకైతే ఏ ప్రభుత్వం అండి, నేనైతే ప్రభుత్వం లేకపోతే జగన్ ప్రభుత్వం? అదే కొంచెం అదే బెటర్ చంద్రబాబు ప్రభుత్వం. కానీ ఏంటంటే జనసేన పార్టీ కాబట్టి పవన్ కళ్యాణ్ వస్తే బాగుంటుంది. పవన్ కళ్యాణ్ గారు అంటున్నారు ఈసారి ఓట్లు చీల్చే పరిస్థితి లేదంటున్నారు. ఓట్లు తీర్చే పరిస్థితి అసలు లేదు. డైరెక్ట్ పవన్ కళ్యాణ్ వస్తాడు, అది మటుకు పక్క. పవన్ కళ్యాణ్ వస్తే ఎలా ఉంటుంది అనుకుంటున్నారు? చాలా మార్పు వచ్చింది. ఆయన కూడా ఒక ఛాన్స్ చూడాలిగా. అది పవన్ కళ్యాణ్ కూడా ఒక ఛాన్స్ చూడాలి. మార్పు రావాలి, మార్పు కావాలని కోరుకుంటున్నాం. అలా మార్పు కోసమే జనసేన, మార్పు కోసమే జనసేన వస్తే ఏం మారుస్తారు అనుకుంటున్నారు మీరు? ఇప్పుడు చూస్తున్నారు అన్ని రేట్లు కానీ అన్ని చూస్తున్నారు, అన్ని చూస్తున్నారు. మీరే పవన్ కళ్యాణ్ వస్తే రేట్లు తగ్గుతాయి, తగ్గుతాయి, కంపల్సరీగా తగ్గుతాయి. ఏం ప్రణాళిక తోస్తున్నారు? ఏం ప్రణాళిక అంటే మధ్య తరగతుల కోసం ఆయన ఏదైనా చెయ్యాలి అన్న తప్పంతో వస్తున్నారు. మీ రేట్లు కానీ ఇవన్నీ కానీ మీరే చూస్తున్నారు. ఇప్పుడు జగన్ పవన్ గారు ఉన్నారు, పవన్ పరిస్థితి ఇప్పుడు పొత్తులతో వస్తారనుకుంటున్నారా, సింగిల్ గా వస్తారు? సింగిల్ గానే పోటీ చేయాలి, సింగిల్ గానే వస్తానని చెప్తున్నాడు. పొత్తులతో నాకు సంబంధం లేదు, నేను సింగిల్ గానే పోటీ చేస్తాను. అది ఇప్పుడు చంద్రబాబు అయితే ట్రై చేస్తున్నారు పొత్తుల కోసం, ఇద్దరి మధ్య పొత్తులు కుదిరే అవకాశం ఉందా? అది మనకు తెలియదు, చెప్పలేము. ఆయన అయితే నేను సింగిల్ గానే వస్తాను అంటున్నాడు. పవన్ కళ్యాణ్ బాబు గారు సింగిల్ గానే వస్తాను అంటున్నాడు. అది ఆయనకి ఎప్పుడు మేము అండగానే ఉంటాం. మా లాంటి వాళ్ళు ప్రజలు ఏమనుకుంటున్నారు అసలు జనసేన గురించి? ప్రజలు ఏమనుకుంటున్నారంటే ఈయన కూడా ఈసారి అవకాశం ఇద్దాము, ఛాన్స్ చూద్దామని అనుకుంటున్నారు. ఓకే, చెప్పండి. కొన్ని లక్షల మంది అయితే అభిమానులు ఉన్నారు, అభిమానులు మొత్తం ఓట్లేస్తారు ఈసారి పవన్ కళ్యాణ్? పక్కా వేస్తారు. మరి గతంలో 2 సార్లు ఓడిపోయారు. 2 సార్లు అంటే ఒకసారి వాళ్ళ అన్నయ్య పొరపాటు వల్ల ఇలాగే జరిగిద్దాం అనుకున్నారు. ఈ మాటకి బాగా నమ్మారు, ప్రజలందరూ నమ్మారు. పవన్ కళ్యాణ్ నమ్మకంగా ఉన్నారు. ఈసారి పక్కా పడిద్ది. పక్కాగా జనసేన రావచ్చు అండి, పక్కా రావచ్చు. వెరీ గుడ్.